오늘은 여기 쓰러진 나무를 좀 베가지고 통나무 의자를 한번 만들어 보겠습니다. 뭐 정교하고 이쁜 의자는 아니고 그냥 잘라갖고 통나무 그 자체로 이제 의자를 만들고, 테이블은 이제 여기 주위에 있는 돌로 돌판 뭐 그 고기 굽는 돌판 겸용으로 해갖고 테이블을 한번 만들어 보겠습니다. 이게 지금 예전에 태풍력에 바람 많이 불 때 그때 이제 넘어진 나무인데, 아무래도 언덕 쪽에 있으니까 이제 이게 넘어져 가지고 이 밭에 쓰러졌습니다. 그래갖고 지금 저 앞에 가지가 저 앞에까지 뻗어 있는데 요를 좀 정리를 좀 해야 될 것 같습니다.